네, 안녕하세요. 전국에서 가장 좋은 중고차만 골라서 보여드리고 있는 정직한 업체 댕댕카입니다. 만나보실 차량은 이번 수입차인데요. 그 중에서도 레인지로버 준비했습니다. 랜드로버에서 나온 레인지로버는 사막의 롤스로이스라는 별명이 있을 만큼 SUV계의 거의 끝판왕이라고 할 수가 있는데요. 근데 이런 차 진짜 잘 사셔야 됩니다. 그리고 오래된 레인지로버일수록 하자가 많아요. 솔직히 말씀드리면 레인지로버는 한 3년 된 것도 하자가 좀 있을 수도 있거든요. 그러면 오래되고 가성비 있는 차는 오죽하겠습니까? 그럴 땐 레인지로버 전문가한테 사셔야겠죠. 저 레인지로버 많이 매입해봤거든요. 그래서 어느 정도 알고 있어서 제가 좀 괜찮다는 차 한 4대 정도 추려보았습니다. 지금 매장에 구형 모델 한 90대 정도가 있습니다. 그 중에서도 제가 숏바디 모델로만 좀 준비를 했고요. 여기서도 괜찮은 차 또 준비해봤습니다. 바로 만나보시겠습니다. 우선은 가격대는 3천만원 초반대부터 뭐 비싼 거는 뭐 9천만원 1억까지 가고 있습니다. 아직까지. 이 중에서 제가 3천만원대로 좀 준비해 보았습니다. 먼저 보실 차량 바로 이 차량입니다. 멋지지 않아요? 멋지지 않나요? 레인지로버 2015년 10월에 출고됐고 16년형입니다. 17만 킬로 탄 차고요. 레인지로버 4.4 SD V8 AB 차량입니다. AB가 이게 등급인데요. 이게 오토그라피 등급이에요. 가장 높은 등급인데 이 차 왜 추천드리냐면 최근에 엔진 보링 1200만원치 했다고 합니다. 그렇기 때문에 엔진 누유라든지 엔진 이상 걱정 안 하셔도 되겠죠? 레인지로버 엔진 내리는 데만 해도 한 300 정도, 아무리 싼 데서 해도 300 정도 들거든요. 좀 잘 모르고 덤탱이 있으면 600 정도도 되는데 이거는 수리가 된 거기 때문에 제가 강력 추천드리는 겁니다. 그 탄시트가 이 시트예요. 이게 레인지로버에서 인기 많은 시트이거든요. 브라운 시트. 바람개비 휠까지 이렇게 장착되어 있는 거라서 제가 강추 드리려고 갖고 와봤습니다. 17만 킬로에 3,680만 원입니다. 우선은 사고 유무 봐보겠습니다. 사고 유무는 보조석 뒷문 하나하고 뒤엔다 단순 교환 있습니다. 근데 사실상 이연식 때는 뭐 단순 교환 없으면 좋겠지만 뭐 있어도 크게 상관없습니다. 뒤쪽이고 외판 껍데기이기 때문에 전혀 상관없는 거고, 무엇보다 레인지로버는 엔진하고 미션이 중요해요. 누유가 수리비가 상당히 많이 들기 때문에 그래서 그게 가장 중요합니다. 사고보다는. 보시면 누유 없습니다. 엔진하고 미션 좀 깨끗하죠. 이런 차 사셔야 된다고 저는 생각이 들어져요. 다만 좀 성능 보증보험이 너무 비싸죠. 근데 이건 어쩔 수가 없어요. 정책이 그렇거든요. 근데 이걸로 뭐 추후에 보증해서 미비한 부분 수리할 수도 있고 제가 다 도와드리겠습니다. 우선 이 차를 강력 추천드리는 거는 최근에 1200만원치 수리를 했기 때문에 제가 무조건 추천드리는 거예요. 외관 보시면 웅장하죠. 뭐 외국 영화 보시면 레인지로버 정말 많이 나오는데 그만큼 외국에서도 이게 장고장이 많아도 끊임없이 판매되는 거는 그 좋은 승차감과 그리고 탔을 때 웅장함, 그거 아니겠습니까? 외관 보시면 정말 멋있어요. 예, 지금 상당히 깔끔하고 지금 봐도 손색이 없을 디자인이죠. 그리고 휠도 바람개비 휠로 세팅이 되어져 있고 타이어 상태도 쏘쏘합니다. 엔진 쪽 보시면 깔끔하게 엔진룸 되어져 있고 누유 없이 체크되어 있기 때문에 뭐 성능 보증보험도 가능한 차량이고요. 실내 보시면 실내도 깔끔합니다. 시트 탄 시트로 멋있고 깔끔하고, 렌지로버 같은 경우는 기어는 이렇게 조그 셔틀로 돌리는 겁니다. 이렇게 돌려서 그 기어를 변속하는 겁니다. 그리고 이쪽에 보시면 시 주행거리는 17만 킬로 주행한 차량입니다. 시트 한번 봐볼까요? 시트 멋있죠? 그리고 여기 전동 시트 전부 다 되어져 있고, 앞좌석 시트도 보시면 이쪽 조금 울리긴 했네요. 아무리 17만 킬로 정도 탔으니까 오래 탔기 때문에 시트에 약간 착자감은 있습니다. 뒷좌석 공간 보겠습니다. 숏바디 차량이긴 해도 꽤 넓습니다. 공간으로 따지면 한 소렌토보다 조금 큰 그 정도 수준입니다. 하지만 승차감은 넘사벽입니다. 소렌토 같은 경우는 뒷좌석 타면 저는 멀미나더라고요. 하지만 레인지로버는 상당히 편합니다. 내비는 지니맵 들어가져 있고요. 후방 카메라 깔끔하게 잘 나오네요. 통풍 시트도 다 되고 있고요. 그리고 이게 차체가 좀 높기 때문에 이렇게 전동 사이드 스텝 장착이 되어져 있습니다. 문 열면 전동 사이드 스텝이 내려와요. 저도 다른데 한 200만원 정도 드는 걸로 알고 있습니다. 네, 지금 이렇게 되고 파노라마 선루프 크게 되어 있습니다. 이쪽 보시면 뒤에 그 TV 있잖아요. TV 이건 좀 안 나올 수도 있어요. 오래되고 전자장비다 보니까 잘 안 될 수도 있고, 솔직히 나오더라도 잘 보지를 않아서 이런 거는 좀 양해를 해주시면 감사하도록 하겠습니다. 전동 트렁크 당연히 장착되어져 있고요. 판매하는 가격 3,680만원입니다. 두 번째 차량입니다. 두 번째 차량
레인지로버 보그 4.4 SE 등급의 차량입니다. 완전 무사고 베이지 시트, 신조 차량, 차량 상태 좋습니다. 시운전 강력 추천. 그러니까 자신이 있다는 겁니다. 이 보시면 2016년 8월식이고 주행거리 124,000km 주행한 차량입니다. 주행거리 되게 짧게 탔네요. 판매하는 가격은 3,989만원에 판매하고 있습니다. 사고 유무 살펴볼까요? 사고 유무 단순교환 하나 없는 완전 무사고 차량이고요. 이게 누유를 잘 봐야 돼요. 진짜 여기 누유가 찍혀있냐 안 찍혀있냐가 성능 보증보험 받을 수 있냐 없냐거든요. 지금 없이 깔끔한 상태입니다. 물론 뭐 현미경으로 자세히 보면 누유가 있을 수도 있어요. 사람이 하는 일이다 보니까. 하지만 저희 성능 점검부에 누유가 찍히는 순간 보증보험 못 받습니다. 하지만 저거는 안 찍혀있기 때문에 보증보험 받을 수 있는 그런 차량입니다. 3,989만원에 판매하고 있고요. 외관 보시면 흰색깔 바디에 이렇게 생겼습니다. 멋진 디자인입니다. 숏바디 차량이고요. 지금 휠 보시면 기본이 장착되어져 있고 타이어 트레드도 좀 양호합니다. 베이지 시트 화사하게 좋네요. 레인지로버 검정색 시트는 좀 비추인데 베이지 시트나 탄 시트는 이쁜 것 같습니다. 수주행거리 124,600km 주행하였습니다. 짧게 탔네요. 그리고 레인지로버 기어는 이렇게 조그 셔틀이고요. 이거는 오프로드용인데 솔직히 거의 쓰지 않습니다. 이 차 타고 오프로드를 가지는 않잖아요. 그냥 뭐 입구나 최강 끝판왕 오프로드니까 생각하시면 되실 것 같고, 실내 시트 보시면 이렇게 생겼습니다. 네, 승차감은 진짜 상당히 좋아요. 제가 대구에서도 이 차를 매입해서 오고 경상도에서도 꽤 많이 갖고 왔었는데 올라가는 동안 뭐 피로도가 솔직히 좀 적습니다. 차는 진짜 이래서 레인지로버구나 이런 생각이 드는 그런 차량입니다. 실내 보시면 깔끔하고 내비게이션 장착이 되어져 있고, 사실상 내비는 그냥 핸드폰 내비 쓰시는 게 나아요. 저게 오래된 내비라서 그냥 후방 카메라 용도라고 생각하시면 되실 것 같습니다. 뒷좌석 에어컨 공조기와 시트, 통풍 전부 다 되어져 있네요. 크루즈 컨트롤도 다 가능하고요. 그리고 썬루프 파노라마 되게 넓게 되어 있어요. 개방감이 좋네요. 전동 트렁크까지 장착이 되어져 있습니다. 3,989만원. 네, 다음 차량은 바로 이 차량입니다. 이 색깔 차량인데요. 2016년 3월에 출고됐고 판매하는 가격 3,420만원입니다. 레인지로버 보고 4.4 SE 등급입니다. 전부 다 경유 모델로 보여드리고 있고요. 경유는 4400cc고 휘발유 같은 경우는 5.0으로 밖에 안 나와요. 5000cc거든요. 마지막 차량 준비했으니까 제가 그것도 보여드리도록 하겠습니다. 3,420만원이고요. 신조 차량 1인 신조, 센터관리, 소모품 교환 및 에어소바 신품 교환, 제가 어느정도 교환된 차량들만 보여드리고 있거든요. 지금 사고 유무 봐보면 단순 교환 없는 완전 무사고 차량 확인 가능하실 거고요. 엔진 미션 깨끗합니다. 이런 차 구매하셔야 됩니다. 이거 누유 하나 찍혀있는 순간 보증 못 받습니다, 여러분들. 제가 이런 차만 지금 딱 보여드리고 있는 거고, 지금 사고 유무 완전 무사고 확인하셨고 누유 없습니다. 외관은 갈색입니다. 금색인데 다른 차에서는 금색, 갈색 안 좋지 않냐 말씀하시는 분들이 계십니다. 그 말이 맞습니다. 하지만 레인지로버에서는 연금색이라고 하죠. 앙고 실버 색깔, 이런 금색깔 인기가 많습니다. 왜냐하면 차 자체가 이런 색상이 좀 잘 어울리는 디자인이기 때문에 감가가 크지가 않습니다. 이 차량은 완전 은색만 아닌 이상은 앙고 실버, 금색깔 오히려 인기가 더 좋아요. 더 잘 팔려요. 솔직한 말로. 제가 레인지로버만 작년에 4대 팔아봤습니다. 또 신형 레인지로버, 구형 레인지로버 팔아봤는데 색깔 상관없이 다 잘 팔립니다. 차만 좋으면. 외관 이렇게 지금 생겼습니다. 지금 보시면 실내 시트 이렇게 갈색깔, 화이트 색깔로 이렇게 되어져 있습니다. 지금 나름 시트 색상 그리고 상태 양호하지 않나요? 그리고 핸들 지금 가죽까지 없이 깔끔하고요. 시주행거리 174,700km 주행하였습니다. 그리고 실내 센터페시아 이렇게 생겼고요. 내비는 핸드폰 내비 보시면 되겠습니다. 그리고 우드로 전부 다 디자인이 되어져 있고, 이쪽 보시면 이게 기어고 오프로드 아까 말씀드렸다시피 이거고, 어차피 다 똑같은 거니까 제가 하고 싶은 말을 할게요. 레인지로버 진짜 전문가한테 구매하셔야 됩니다. 레인지로버로 그냥 알선으로 판매하는 사람 말고 직접 매입도 해보고 수리할 거 수리해본 사람한테 구매를 하셔야 되는 차입니다. 말이 많잖아요. 레인지로버 자체가. 그만큼 전문가한테 맡겨야 됩니다. 저 레인지로버 많이 매입해봤거든요. 수리도 싸게 하는 것도 다 알고 있으니까요. 수도권 사시는 분들은 제가 수리 성지도 다 말씀드리도록 하겠습니다. 3,420만원에 판매하고 있습니다.
네, 벌써 마지막 차량이네요. 마지막 차량 바로 이 차량, 휘발유 차량 보여드리도록 하겠습니다. 13년 2월에 출고된 차량이고 주행거리 14만 6천 킬로입니다. 판매하는 가격 3,640만원, 등급은 5.0 V8 엔진 보구 SE 차량입니다. 사고 유무 봐볼까요? 사고 유무 단순기 하나 없는 완전 무사고 차량입니다. 누유 중요하죠? 제가 렌즈로 본 사고보다 뭐다? 누유다. 근데 이 차량 누유 찍힌 게 없기 때문에 성능 보증보험 가능한 그런 차량입니다. 보증보험료는 61만원이네요. 네, 지금 이렇게 딱딱딱 보면 외관은 검정 색깔, 뭐 심플하죠? 레인지로버 보고 검정 색깔 많이 돌아다니니까. 네, 엔진은 5000cc 8기통 엔진. 어우, 멋있네요. 꽉 차 있어요. 이게 왜 이렇게 엔진 큰 게 들어가냐 말씀하실 수도 있는데, 보구는 뭐 4.4 디젤이든 5.0이든 뭐 그렇게 막 치고 나가는 맛은 없습니다. 솔직한 말로. 제가 뭐 경상도에서 매입할 때 고속도로에서 막 쏘고 온 적도 있는데 잘 안 나가요. 솔직한 말로. 그렇게 막 치고 나가는 맛은 없고 중후하게 탄력 주행으로 웅 나가는 맛인데 그 양탄자 탄 느낌이거든요. 그래서 편안한 주행 질감을 선사해주는 차지 막 엄청 빠른 차, 그런 차는 아닙니다. 그리고 이 차들이 기본 가격이 1억 8천에서 뭐 농바디 옵션 좋으면 2억이 넘어가는 차이기 때문에 그 편안함에 초점이 맞은 차입니다. 괜히 사막의 롤스로이스라고 불리는 건 아니지 않겠습니까? 그래서 막 스피드를 원하시는 분들은 이런 차를 사시면 안 되고, 나는 좀 편안하게 가고 싶다 하시는 분한테 맞는 차량인 것 같습니다. 보구 5.0 V8 휘발유 차량 3,640만원이었습니다. 이렇게 저와 함께 4대 정도 추려보았는데요. 매장에 90대 있습니다. 전국 최대 매장이기 때문에 제 꼼꼼히 살펴봐 드리도록 하겠습니다. 감사합니다. 댕댕카였습니다.